할렐루야. 온라인 예배에 오신 여러분을 주님 이름으로 환영합니다. 사랑하고 축복합니다. 이 시간 마음을 다해서 하나님께 찬송 올려드리고 주님을 예배하겠습니다. 찬송가는 286장 주 예수님 내 맘에 오사 찬송하시기 바랍니다. 다 같이 기도하시겠습니다. 하나님 아버지, 우리의 생각과 마음을 지키시는 아버지 하나님, 매사에 하나님과 대화하고 하나님과 소통함으로 하나님의 뜻대로 살아가는 인생이 되어야 할 터인데, 우리는 늘 언제나 내 마음대로 살고 내 마음대로 결정하고 내 마음대로 모든 시간과 재물, 능력을 소비하는 경향이 있습니다. 주님, 우리의 죄를 용서하여 주옵소서. 하나님께서 우리에게 주신 모든 시간과 재능, 재물, 계획과 꿈들이 다 하나님의 계획대로 이루어지기를 바랍니다. 그 뜻을 우리가 저버리지 않고 순간순간 내 욕심에 이끌려서 내가 결정하는 것을 막아주시옵소서. 주 성령께서 연약한 우리의 심령을 강하게 붙들어 주셔서 주님의 길로만 가게 하여 주옵소서. 인생의 터닝 포인트에서 또는 두 갈래 길, 세 갈래 길에서 과연 주님의 길이 어디인가? 감정에 치우치지 않고 의심의 눈으로 바라보지 않고 오직 능력의 하나님을 믿고 의지하며 하나님께서 주신 약속을 믿고 하나님의 길로 가게 하여 주옵소서. 우리의 연약함을 불쌍히 여기시고 우리의 불신앙을 용서하여 주옵소서. 주님만을 따르겠나이다. 예수님 이름으로 기도합니다. 아멘. 민수기 14장 11절로 25절 말씀을 보겠습니다. 민수기 14장 11절로 25절. 여호와께서 모세에게 이르시되 이 백성이 어느 때까지 나를 멸시하겠느냐? 내가 그들 중에 많은 이적을 행하였으나 어느 때까지 나를 믿지 않겠느냐? 내가 전염병으로 그들을 쳐서 멸하고 내게 그들보다 크고 강한 나라를 이루게 하리라. 모세가 여호와께 여짜오되 애굽인 중에서 주의 능력으로 이 백성을 인도하여 내셨거늘 그리하시면 그들이 듣고 이 땅 거주민에게 전하리이다. 주 여호와께서 이 백성 중에 계심을 그들도 들었으니 주 곧 여호와께서 대면하여 보이시며 주의 구름이 그들 위에 섰으며 주께서 낮에는 구름 기둥 가운데에서 밤에는 불 기둥 가운데에서 그들 앞에 행하시는 것이니 이다. 이제 주께서 이 백성을 하나같이 죽이시면 주의 명성을 들은 여러 나라가 말하여 이르기를 여호와가 이 백성에게 주기로 맹세한 땅에 인도할 능력이 없었으므로 광야에서 죽였다 하리이다. 이제 구하옵나니 이미 말씀하신 대로 주의 큰 권능을 나타내옵소서. 이르시기를 여호와는 노하기를 더디하시고 인자가 많아 죄악과 허물을 사하시나 형벌받을 자는 결단코 사하지 아니하시고 아버지의 죄악을 자식에게 갚아 3, 4대까지 이르게 하리라 하셨나이다. 구하옵나니 주의 인자의 광대하심을 따라 이 백성의 죄악을 사하시되 애굽에서부터 지금까지 이 백성을 사하신 것 같이 사하시옵소서. 여호와께서 이르시되 내가 네 말대로 사하노라. 그러나 진실로 내가 살아있는 것과 여호와의 영광이 온 세계에 충만할 것을 두고 맹세하노니 내 영광과 애굽과 광야에서 행한 내 이적을 보고서도 이같이 10번이나 나를 시험하고 내 목소리를 청종하지 아니한 그 사람들은 내가 그들의 조상들에게 맹세한 땅을 결단코 보지 못할 것이요 또 나를 멸시하는 사람은 한 사람도 그것을 보지 못하리라.
그러나 내 종 갈렙은 그 마음이 그들과 달라서 나를 온전히 따랐은즉 그가 갔던 땅으로 내가 그를 인도하여 드리리니 그의 자손이 그 땅을 차지하리라. 아말렉인과 가나안인이 골짜기에 거주하나니 너희는 내일 돌이켜 홍해 길을 따라 광야로 들어갈지니라. 오늘의 말씀은 모세의 기도와 하나님의 용서입니다. 하나님은 모세의 기도를 들으시고 자신을 멸시한 이스라엘 백성을 용서하시지만 갈렙 외에는 가나안 땅에 들어가지 못할 것이라고 선언하십니다. 하나님은 이스라엘을 멸하시고 모세를 통해 새로운 나라를 세우겠다고 하실 정도로 하나님의 약속을 믿지 않는 이스라엘에 진노하셨습니다. 지난날에 하나님이 베푸신 위대한 구원과 풍성한 은혜를 경험하고도 앞날에 대한 하나님의 약속을 믿지 않는 것은 하나님을 멸시하는 일이기 때문입니다. 불신은 나의 연약함을 넘어 하나님을 멸시하는 죄임을 기억하시기 바랍니다. 하나님은 모세의 기도를 들으셨습니다. 모세의 기도를 들으시고 이스라엘을 멸하려던 계획을 철회하셨습니다. 하지만 그들의 죄를 못 본 채 하고 지나가지 않으셨습니다. 하나님을 불신하고 멸시한 사람들은 약속의 땅을 볼 수 없을 것이라고 선언하시며 가나안 땅에서 돌아서서 광야로 들어가라고 명령하셨습니다. 한편 하나님을 전적으로 믿고 따른 갈렙은 그 땅을 차지할 것이라고 약속하셨습니다. 우리는 하나님의 용서 안에서 살아가고 있지만 죄는 우리 삶에 아픔을 가져옵니다. 순종하느냐 불순종하느냐에 따라 삶에서 다른 열매를 먹을 것입니다. 모세는 자신의 명예보다 하나님의 명성이 더 중요했습니다. 아브라함을 통해서 하나님이 이스라엘 백성을 이루셨듯이 모세를 통해서 새로운 민족을 일으키고 새로운 나라를 세우겠다고 하셨지만 모세는 그렇게 되면 여호와는 맹세한 것을 지키지 못하는 무능한 신이 될 것이라면서 만류했습니다. 내 앞길을 열어달라고만 기도하지 말고 하나님의 이름이 거룩히 여김을 먼저 받으시기를 기도하는 이 모세가 너무 멋지지 않습니까? 모세는 이스라엘 백성의 죄를 용서해달라고 기도했습니다. 하나님의 인자하신 성품에 의지해서 죄를 징계하더라도 죄악과 허물을 용서하겠다고 하신 약속에 의지해서 애굽에서부터 지금까지 참고 용서하신 것처럼 이번에도 용서해달라고 간청했습니다. 하나님의 명성뿐만 아니라 백성의 복과 안전도 모세의 간결한 소원이었습니다. 우리 공동체와 이 땅의 교회를 위해서 내가 드릴 수 있는 기도는 무엇입니까? 여러 가지 많죠. 저는 오늘 모세가 참 이래서 위대한 지도자구나 생각을 또 하게 됩니다. 이스라엘은 하나님을 가나안의 우상보다 못한 존재로 만들었어요. 너무하지 않습니까? 자기들이 못하면 하나님도 못할 거라고 생각하는 사람들이 되어버렸어요. 하나님은 안중에도 없네요. 지금 이스라엘 백성들이 왜 이렇게 믿음이 없어졌을까요? 하나님은 이스라엘에게 가나안 땅을 유업으로 주시겠다고 약속을 하셨잖아요. 그런데 이스라엘 백성들이 이렇게 불신하니까 결국 하나님께서 그 약속을 철회하시는 장면이 오늘 본문 말씀에 있습니다. 이 엄청난 사건이죠. 언약은요, 상호적인 거예요. 이스라엘이 믿지 않으니까 하나님도 믿음을 철회하신 겁니다. 어떻게 해도 죄인을 용서할 수밖에 없는 하나님은
인간이 창조한 하나님일 뿐이에요. 하나님한테도 자유가 있어요. 우리의 죄를 용서하실 수 있는 자유가 있고 용서하지 않으실 자유가 있어요. 근데 무조건 하나님은 우리를 사랑해야 된다. 우리가 아무런 어떤 죄를 져도 무조건 하나님은 우리를 용서해야 된다. 뭐 이렇게 생각을 하시는 분들도 있더라고요. 그건 그 사람이 만든 하나님이죠. 진짜 하나님이 아니죠. 큰일 났어요, 이제. 여기까지 왔는데 가나안 땅 지금 있는 사람들한테 안 주고 그냥 모세 너를 왕으로 해서 너를 지도자로 해서 새로운 나라를 세울게. 이렇게 하나님께서 새로운 계획을 세우셨어요. 세상에. 모세가 다시 기도를 합니다. 중보자 역할을 하는 거죠. 제사장 역할을 하는 거죠. 모세는 자기가 그렇게 그 못난 지도자라고 백성들한테 욕먹을 때는 온유하게 가만히 계시다가 드디어 하나님께서 그들을 멸하시고 야, 내 약속 취소. 가나안 땅 안 줘. 그리고 모세 너를 통해서 새로운 나라를 세우자. 그랬더니 하나님 그러시면 안 됩니다. 백성들이 죽을 위기에 처하니까 모세는 자기가 이렇게 백성들한테 욕먹을 때는 가만히 계시다가 백성들이 지금 완전히 다 죽잖아요. 예, 나선 거죠. 이건 아니야 하면서 이제 용서를 구하는 모세, 중보자 모세. 모세는 하나님의 명예와 성품에 기대어 사죄를 호소합니다. 하나님 그런 분 아니잖아요 하는 거죠. 설득력 있어요. 네. 주님이 이스라엘 백성들을 가나안 땅 바로 요 앞에서 죽이신다고요? 그러면 가나안 신들을 이기고 땅을 줄 능력이 없는 신이라고 열방이 하느님을 조롱할 거 아니겠습니까? 이게 일리 있죠? 그리고 또 말씀하죠. 모세는 하나님은 노하기를 더디하시고 언약에 신실하신 하나님이시니까요. 형벌 받을 자들만 벌하시고요. 이스라엘의 죄는 용서해 주세요. 그렇게 중보기도를 드립니다. 하나님의 영광, 하나님의 명예를 지켜드리는 차원에서 모세가 이렇게 하나님을 설득하게 된 것입니다. 야, 그렇죠? 그래서 하나님이 어떻게 하셨죠? 모세의 기도를 들어주셨어요. 20절에 여호와께서 이르시되 내가 네 말대로 사하노라. 야, 하나님도 참 대단하시네. 하지만 하나님의 심판이 뒤따릅니다. 대가는 지불해야죠. 죄인들은요, 대가를 지불해야 돼요. 여기서 지금 가나안 땅 바로 앞에서 죽지 않은 것만 해도 다행이라고 생각할 수 있어요. 숱한 이적을 보고 정말 10번이나, 이 10번이라는 말은 뭐 정확하게 10번 센 게 아니고요. 그냥 수없이 하나님을 시험했다. 그런 걸 말하는 겁니다. 수없이 하나님을 시험하고 멸시하고 순종하지 아니한 자들은 어떻게 된다? 한 사람도 가나안 땅에 들어가지 못한다. 그리고 말씀하시죠. 갈렙만은 그의 믿음대로 자손과 함께 그 땅에 들어갈 것이다. 그렇게 하나님이 말씀하시네요. 불평과 원망과 불신으로 가나안 가는 길을 지체하고 중단하고 결국 애굽으로 돌아가겠다고 아우성치는 그 사람들 바람대로 다시 광야로 들어가라고 하십니다. 그래서 1년 만에 1년도 안 돼서 가나안 땅으로 갈 수 있는 이 사람들이 결국 40년을 광야에서 다시 헤매는 일이 일어난 거예요. 하나님의 진노는
하느님의 사랑만큼이나 실제적입니다. 하느님의 큰 은혜를 받은 사람답게 우리가 정말 하느님의 말씀대로 순종하고 있는지, 하느님의 약속을 정말 잘 믿고 그대로 가고 있는지 한번 점검해 보시기 바랍니다. 예수 그리스도의 십자가와 부활을 기억하십니까? 죽음 이후에 부활의 그 기적을 믿고 그것을 체험하십니까? 예. 여러분, 미량이라는 그 영화가 있어요. 전도연 영화배우 나오는 그 미량. 그 영화가 참 굉장히 이슈가 많은 영화인데, 가장 그 문제가 되는 장면이 이 부분입니다. 그 박도섭이라는 살인자와 신혜라는 그 아들을 잃은 피해자, 요 둘 사이에 이제 감옥에 가서 면회하는 장면에서 거기서 이제 아연 실색하는, 이 신혜가 아연 실색하는 장면이 나오죠. 그 살인자가 거기 갇혀가지고 이제 그 시내 면회 온 사람한테 대화를 하는 거죠. 그 시내가 이제 박도섭 그 인간한테 용서해 주려고 간 거예요. 내 아들을 죽인 자를 내가 용서를 해 주려고 간 거예요. 근데 이 박도섭이라는 사람이 이미 용서받았다고, 하나님께서 나를 용서해 주셨다고 그렇게 말을 하는 거죠. 그래서 이 시내가 깜짝 놀랍니다. 하나님이 죄를 용서해 주셨다고요? 박도섭이 얘기하죠. 예, 눈물로 회개하고 용서받았습니다. 그러고 나서 잠도 잘 자고 아침에 일어나자마자 기도하고 하루하루가 얼마나 감사한지 모릅니다. 이제 여한이 없습니다. 하느님한테 회개하고 용서받으니 이렇게 편합니다. 이러는 거예요. 그래서 이 시내가 더 망가지죠. 용서해 줄 수가 없어. 내가 용서해 주려고 갔는데 그가 이미 하나님으로부터 용서받았대. 그래서 나는 용서를 해줄 수도 없어. 이렇게 된 거죠. 보통 용서는 쌍방간에 이루어지는 거 아닙니까? 한쪽의 일방적인 희생으로도 가능한가요? 예, 가능합니다. 가능한데 부모가 자녀를 용서할 때 바로 그런 것이 가능하죠. 부모는 아직 정신 차리지 못한 자녀들을 용서합니다. 영화 밀양에서 살인자 박도섭은 자기 죄를 셀프 용서하고 있어요. 아이를 유괴해서 죽인 이 박도섭은 아이의 어머니인 신의 앞에서 용서를 구하기는커녕 이미 자신은 하나님께 용서받았다고 선언합니다. 이 살인자 박도섭이 기독교를 오해하고 왜곡하고 있는 거죠. 여러분, 인간의 죄는 하나님의 은총으로 용서받을 수 있지만 지은 죄에 대한 벌은 반드시 받아야 되는 거예요. 극중에 이 박도섭은 그걸 몰랐습니다. 용서와 화해가 필요합니다. 용서는 가능하지만 화해가 안 된 상황이죠. 용서는 피해자가 가해자에게 하는 것이죠. 가해자 또한 피해자에게 용서를 구할 수 있어요. 그런데 가해자가 용서를 구하지 않을 때는 어떻게 해야 되죠? 그럴 때도 피해자가 가해자를 용서함으로 원망과 미움에서 벗어날 수 있어요. 그러나 화해는 한쪽만으로는 안 된 거죠. 반드시 쌍방간의 노력과 준비가 필요한 거 아니겠습니까? 화해를 하지 못한 상태로 용서만 받았다고 착각하시는 분이 계십니까? 하나님은 형제에게 죄를 진 게 있거든 먼저 그와 함께 화해를 하고 그리고 나서 나에게 재물을 바쳐라. 안 그러면 이 재물 안 받는다. 뭐냐면
형제끼리 화해가 안 된 상태에서 나에게 예배해봤자 나는 너의 예배를 받지 않는다. 그 말씀 아니겠습니까? 그렇습니다. 하나님은 이스라엘 백성들의 이 불신과 배신을 그냥 묵고하지 않으셨습니다. 물론 용서는 해주셨습니다. 그러나 심판도 해주셨습니다. 심판의 종류가 달라서 그렇죠. 그래서요, 이 불신앙적인 요구를 그대로 수용하시는 것보다 더 큰 심판은 없어요. 이 사람들 다 광야에서 죽었어요. 애굽으로 가지도 못하고요. 여러분 잘 생각해 보십시오. 내가 아는 하나님은 누구입니까? 내가 하나님을 어떻게 대하고 있는지 잘 살펴보면 알아요. 나의 하나님이 어떤 하나님인지. 나한테 쩔쩔매는 하나님이신가요? 나를 늘 신경 쓰이게 하는 하나님이신가요? 여러분 잘 생각해 보세요. 나는 그분의 명예를 위해서 살고 있는가? 아니면 나의 명예를 위해서 그분을 고용하고 있는가? 광야의 이스라엘 백성은 어떤 하나님을 믿었다고 생각하세요? 이스라엘은 하나님을 가나안의 우상들보다도 못한 존재로 만들었던 거예요. 그래서 그 사람들한테 하나님은 믿음의 대상이 되지 못한 거예요. 오히려 멸시의 대상일 뿐인 거예요. 이런 정도로 가하니까 하나님은 그런 이스라엘을 자기도 안 믿겠고 그들과 맺은 언약도 취소, 철회하겠다고 하신 거예요. 대신 모세를 통해서 더 크고 강한 나라를 만들겠다고 하신 거예요. 이게 반복적으로 지금 제가 말씀드리는 이유는 전체 그림 안에서 내가 이스라엘 백성의 입장이었다면 어떨까? 나는 이스라엘 백성들처럼 그렇게 불신과 배신과 또 내가 만든 하나님을 섬기고 있지는 않았는가를 점검해 보시라고 말씀드리는 겁니다. 언약은 상호적입니다. 여러분, 아무리 죄를 져도 하나님이 우리를 용서해 주셔야죠. 용서 안 해 주신다고요? 사랑이 하나님인데 그건 하나님이 아니죠. 라고 말씀하실 때가 있습니까? 그런 생각을 하실 때가 있습니까? 하나님답지 않다고요? 그건 여러분이 만든 하나님일 뿐이죠. 어떻게 해도 죄인을 용서할 수밖에 없는 하나님은 우리가 만든 하나님이에요. 그런 하나님 안 계세요. 여러분, 진짜 하나님을 믿으시기 바랍니다. 하나님이 정말 어떤 분인지 오늘 민수기 말씀, 이 배신한 이스라엘 백성들에게 어떻게 대하시는지를 보시고 진짜 하나님을 똑바로 이해하시기 바랍니다. 기도하겠습니다. 하나님 아버지, 어떠한 상황 속에서도 우리에게 주신 약속을 절대로 이루시고야만은 전능하신 하나님을 믿게 하여 주시옵소서. 절대로 하나님을 의심하지 않게 하여 주시옵소서. 그리고 오직 하나님의 영광, 하나님의 명예를 위해서 살게 하여 주옵소서. 지금은 우리 주 예수 그리스도의 은혜와 하나님 아버지의 극진하신 사랑과 성령님의 감화 감동 교통 역사하심이 오늘 모세의 중보 역할을 통하여서 죽음의 심판에서 벗어났지만 그러나 하나님 불신의 대가로 가나안 땅을 보지 못하고 평생 광야를 헤매다가 죽어버린 바로 그 이스라엘 백성들을 반면교사 삼아서 오늘 나와 나의 가정은 하나님만을 믿겠습니다 결단하고 주의 말씀을 듣고자 하는 모든 하나님의 백성들 머리 위에 이제부터 영원까지 함께 하시기를 우리 구주 예수 그리스도의 이름으로 간절히 축원하옵나이다. 아멘.